మన ప్రభువును ప్రియరక్షకుడునైన యేసుక్రీస్తు శక్తిగల నామంలో మీ అందరికీ శుభములు. ప్రియమైన దేవుని బిడ్డలారా, మరి ఎలా ఉన్నారో? గతించిన దినమంతా కూడా ఆయన రెక్కల నీడలో నన్ను మనందరినీ కాపాడి మరొక నూతనమైన దినములో మనల్ని ప్రవేశపెట్టిన విధానాన్ని బట్టి మరొకసారి ఆయనకి వందనాలు చెల్లించుకుంటున్నామండి. మరి ఈ దినము దేవుడు మనకిస్తున్న వాగ్దానము ఇర్మియా గ్రంథము 20వ అధ్యాయము 11వ వచనము. యెహోవా నాకు తోడై ఉన్నాడు, నన్ను హింసించేవారు నన్ను గెలవక తొట్టిల్లుదురు. ప్రియమైన దేవుని బిడ్డలారా, మరి మనం ఎక్కడికి వెళ్ళినప్పటికీ మన చుట్టూ ఎంత శత్రు బలగం ఉన్నప్పటికీ మరి వారి మధ్యలో మనకి తోడుగా ఉంటానని అంటున్నాడు. అంతే కదండి, మరి నిన్ను బాధ పెట్టేవారు, హింసించేవారు మరి నీ మీద గెలవలేక ఓడిపోతారనమాట అండి. అలాంటి స్థితిలో దేవుడు నిన్ను ఉంచుతానని అంటున్నాడు, మాట ఇస్తానని అంటున్నాడు ఈ వాగ్దానంలో. మరి దేవుడు మనకి ఎప్పుడు తోడుగానే ఉంటాడండి. నన్ను ఎందుకు చెయ్యి విడిచిపెట్టావు అని మనము అజాగ్రత్తగా మాట్లాడతాం, కానీ దేవుడు ఎప్పుడు మన చెయ్యి విడిచిపెట్టాడండి. మనతోనే ఉంటాడు, మన వెంటే ఉంటాడు. మరి మనల్ని ప్రోత్సాహపరుస్తూ ముందుకు నడిపిస్తాడు అనమాట అండి. అందుకనే దేవుడు మనతో ఉన్నాడు కాబట్టి, దినమంతా ఆయన కాపుదల మన మీద ఉన్నది కాబట్టి మనం ఎక్కడికి వెళ్ళినప్పటికీ ఏ పని చేసినప్పటికీ తిరిగి క్షేమంగా గృహాలకు చేరుకుంటున్నాం. అంతే కదండి. మరి అలాంటి స్థితిలో దేవుడు మనం ఉంచాడు అంటే అందుకు ఆ దేవాది దేవునికి వందనాలు చెల్లించుకోవాలంటే, మరి దేవుడు దినమంతా కాపుదల ఇచ్చి మనల్ని నడిపిస్తున్నాడు అంటే మనము కూడా ఆయనకి ఆజ్ఞానుసారంగా వాక్యానుసారంగా నడుచుకోవాలి, జీవించాలి. అలా ఉన్నట్లయితే దేవుని యొక్క కాపుదల ఎప్పుడూ మనతోనే ఉంటుంది. ఆయన కాపుదల, కృప, క్షేమం అన్నీ కూడా మరి మన పట్ల విస్తరింప చేస్తాడనమాట అండి. మన పట్ల మెండుగా అనుగ్రహిస్తాడనమాట అండి. అలాంటి దీవెన ఆశీర్వాదకరమైన వాగ్దానాలు ఎప్పుడు కూడా మరి మనం పొందుకుంటూనే ఉండాలన్నమాట అండి. మరి ఈ దినాన్ని చూడలేక ఎంతోమంది గతించిపోయారు, కానీ మనకైతే సజీవులంగా నిలబెట్టి మరి ముందుకు నడవటానికి కృప చూపించాడండి. మరి దేవుడు మన పట్ల చూపిస్తున్న ప్రేమ వెలకట్టలేదనమాట అండి, కంటికే కనపడదండి. అలాంటి స్థితిలో దేవుడు మనల్ని ఉంచుతున్నాడు అనమాట అండి. మరి ఈ దినమంతా ఈ చిన్న వాగ్దానం మైండ్లో పెట్టుకుని ధ్యానించుకుంటూ మరి ప్రతి ఒక్కరితోనూ వాగ్దానం షేర్ చేసుకుంటూ ఉండాలని కోరుకుంటూ, గాడ్ బ్లెస్.